రెండేళ్లుగా భీకరంగా కొనసాగుతున్న ఇజ్రాయెల్ హమాస్ యుద్ధానికి ముగింపు పలికే దిశగా ఓ కీలక పరిణామం చోటు చేసుకుంది. అమెరికా అధ్యక్షుడు డొనాల్డ్ ట్రంప్ ప్రతిపాదించిన గాజా శాంతి ప్రణాళికలోని తొలి దశకు ఇరు పక్షాలు అంగీకారం తెలిపాయి. ఈ మేరకు అమెరికా అధ్యక్షుడు ట్రంప్ తన సోషల్ మీడియాలో తెలిపారు. గాజాలో పోరాటాన్ని నిలిపివేయడానికి, బందీలు ఖైదీలను విడుదల చేయడానికి అమెరికా మధ్యవర్తిత్వం వహించిన శాంతి ప్రణాళిక యొక్క మొదటి దశకు ఇజ్రాయెల్ మరియు హమాస్ అంగీకరించాయని అమెరికా అధ్యక్షుడు డొనాల్డ్ ట్రంప్ గురువారం ప్రకటించారు. తమిళనాడులోని ఫార్మాస్యూటికల్ కంపెనీ శ్రీసన్ ఫార్మా తయారు చేసిన విషపూరిత కోల్డ్రిఫ్ దగ్గు సిరప్ మధ్యప్రదేశ్లో కనీసం 20 మంది చిన్నారులను బలిగొంది. ఈ ఘోర విషాదం తర్వాత కంపెనీ యజమాని రంగనాథన్ను మధ్యప్రదేశ్ పోలీసులు చెన్నైలో అరెస్ట్ చేశారు. అనేక రాష్ట్రాల్లో ఈ సిరప్ కారణంగా పిల్లలు మరణించినట్లు నివేదికలున్నాయి. ఇది ఆరోగ్య మరియు నియంత్రణ యంత్రాంగాలపై తీవ్రమైన ప్రశ్నలు లేవనెత్తింది. కోల్డ్రిఫ్ సిరప్ లో కల్తీ జరిగినట్లు పోలీసులు నిర్ధారించారు. ఇది పిల్లలకు ప్రాణాంతకంగా మారింది. ప్రముఖ రాజకీయ వ్యూహకర్త జన్ సురాజ్ పార్టీ అధినేత ప్రశాంత్ కిషోర్ కీలక నిర్ణయాన్ని తీసుకున్నారు. బీహార్ అసెంబ్లీ ఎన్నికల్లో ఒంటరిగా పోటీ చేయనున్నట్లు ప్రకటించారు. ఏ ఒక్క పార్టీతోనూ పొత్తు పెట్టుకోవట్లేదని స్పష్టం చేశారు. తమ పొత్తు ప్రజలతో మాత్రమే ఉంటుందని తేల్చిపడేశారు. కష్టమైన నష్టమైన ఒంటరిగానే వెళ్తామని, ప్రజలు తమను ఆదరిస్తారన్న నమ్మకం ఉందని ప్రశాంత్ కిషోర్ పేర్కొన్నారు. ఒంటరిగా ఎన్నికలను ఎదుర్కోవాల్సి వస్తుందన్నందున నిధుల సేకరణ కార్యక్రమాన్ని ప్రారంభించారు. క్రౌడ్ ఫండింగ్ ద్వారా నిధులను సమీకరించుకోవడానికి ప్రత్యేకంగా జన సురాజ్ కంట్రిబ్యూషన్ యాప్ను ఆవిష్కరించారు.